জোর গরি যুদি কেউ গরু ছঅল কোরবাইন্নাত দিয়া ফরিবো, এইল্লা যুদি কেউ হইয়ে দে অয়, গরু ইবা সম্পূর্ণ হারাম অই গিয়ে গই ইতারার লাই। কোরবান আইলে কনে পক্ষত্তুন গরু দঅন ফরিবো, ছঅল দঅন ফরিবো, ইয়ানর এই বদ রসম কি আঁরার চট্টগ্রামত্তুন আদৌ বন্ধ ন অইবো না? আসলে ইয়ান শুরু গরি গরি ফইসাঅলা অলে, কুটিপতি অলে শুরু গরি আজিয়া গরিবর উদ্দি আজাব গরি দিয়ে দে। গরু, এই ফইসাঅলা অলে বিরাট বিরাট গরু লাস্তা দি দেখাই লই যার ফুলর মালা সাজাইয়েরে, ইবা ফলনা চৌধুরীর আন্ডে দৌড় বাড়িত। উগ্গো দুয়া ন, তিন চারগো উয়ারে, ফাঁচ ছগো উয়ারে, এইরকম আইসে লই যাইতে চোগে দেক্কি, আর নাম তো হোয়া ন ফরের। তে এগুনর কারণে, এই ফইসাঅলার দিয়ানির কারণে গরিব অল ফরি গিয়ে দে আজাবত। তে ইতারা হদ্দে ছঅল দিলেও চোগত ন লার, গরু দিয়া ফরিবো। এরকম কিছুদিন আগে ছঅল দিতে দেরি অইয়ে দে ফালা কেন অইয়ে দে, শেষ পর্যায়ে বউরে বাইরগাইতে বাইরগাইতে অর-অরি টক্সারিংএ শেষ পর্যায়ে মাইয়াফোয়া মরি গিয়ে দে ন না। তইলে হন অবস্থা অই গিয়ে সমাজর প্রতি এক্কানা অনরা চিন্তা গরন। তইলে ইয়ান অইলদে এক নম্বর দেখাই দে হনে হইলাম দে। ধনী অলে একবার ইন্দি সাজাই লই যা লোড দি, এগুন ফলনা চৌধুরীর আন্ডে লই যা, এই মাইয়াফোয়ারে দেদ্দে। তইলে দেদ্দে গরিব মানুষ অল আশ্চর্য অই গিয়ে গই, আরে, এহন তো আঁর মাইয়াফোয়া উগ্গো নয়া বিয়া দি, এহন তো এগুন দেইলে হইবো দে উতার আন্ডে ফাঁচ ছো গরু দিয়ে, তুই উগ্গো বড় ছঅল দিন ন ফালি না, বড় উগ্গো গরু দিন ন ফালি না, এই বাজাই দিয়ে দে হকল এগুন অইলো বড় হকল। শিক্ষিত, অশিক্ষিত, মুরুক্ক, যে বেগ্গুন চলের। ইতারারে আসলে অনে কি হইবেন, কিভাবে সমাধান গরিবেন? না চুর হইবেন, না ডাকাইত হইবেন, অনে তারারে এক্কান লকব দিবেন অনে। এক্কান লকব বড় সুন্দর ন না? এই পর্যন্ত রিক্সাওয়ালা, ঠেলা গাড়িওয়ালা, জবিনর চাষাই এই দেশ ধ্বংস ন গরে, ধ্বংস গরে কিন্তু কলমওয়ালা অলে আর জ্ঞানী অলে। সাফ গরি মানুষ অলে। হতা বুইজ্জো না? দেশ ধ্বংস গরি ফেলাই দে ইতারা। তো ঠিক তদ্রূপ সমাজ ধ্বংস গরি দে এই সাফ মানুষ এগুনে। গরিব মানুষে, লেখাপড়া, রিক্সাওয়ালা, ঠেলা গাড়িওয়ালা, দিন মজুরে এই দেশ দুনিয়া, এই ইসলাম এগুন ধ্বংস ন গরে। ধ্বংস গরি দে বেশি আকলওয়ালা গুন, শিক্ষা দি বেশি এগুনে। এই কিন্তু অদে অদে যৌতুক প্রথা হ, গরু হ, ছঅল হ, আন্টি হ, এই বৈরাত হ, ডিজে পার্টি হ, গান হ, নাচ হ, এমনকি লোডত পর্যন্ত মেহেন্দি অনুষ্ঠান আগে সাথী দুইয়ান লইয়েরে, এই জামাই বউ দুনুজন উল্টে ফুল্টে শুধু চেহারারে ঢালাই মারি শুধু তুলনত আছে দে। এই অইলদে শেষ গরি দে শিক্ষিত অলে, বাঙালে ন গরে। ইতার বড় ভিখারি। ইতারা ওর বাড়িত্তুন গরু ছঅল ন তুয়াই, আমার মাজারর সুন্দর ব্যবস্থা আছে, এন্ডে টিয়া মোটামুটি ভাগে ভাগে বেগ্গুনে দি যা। তে যুদি বউয়েরে এগুন আদায় গরি তারে, তইলে আর বউর আর ন।